싸우네. 셋이서 막 싸우네. 내가 떨어뜨렸어. 너 알아? 어디 떨어졌는지 봤어? 내가 안 건드렸어. 이 밑에 떨어졌어. 어디 떨어뜨렸는지 궁금하지? 응? 내 발밑에 떨어진 것 같은데. 거긴 들어가기 싫지. 야, 근데 너 이렇게 프렌치 프라이 먹어도 괜찮아? 너 같은 야생동물은 사람 음식 먹으면 안 되는데. 에이, 모르겠다. 배고픈 거보단 난 건지.